All right, yes. All right, I would like to invite our speakers, Abdullah Nashid and Ahmad Ali, please. We have been trying to, you know, set it for 30 minutes, you know, to finish, but it's always been very interesting conversation. So this is a more relaxed conversation type of session. So it's been very interesting. First of all, thank you very much for inviting me to this interesting session. ދިވެހިން ދެއްތޯ؟ ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުމެން މި ރާއްޖޭގަ މުޅިންހެން މި ބަރޯސާ ވަނީ ރާއްޖޭން ބޭރުން އެތެރެކުރާ ތެލަށް ދެއްތޯ؟ ދެން އެ ކަރަންޓު އުފެއްދުން ކަމުގަ ވިޔަސް، އަދި ޓްރާންސްޕޯޓް ސެކްޓާގަ ކަމަށް ވިޔަސް، ކެއްކުމުގަ ކަމަށް ވިޔަސް. އެހެންވީމަ އަޅުމެންގެ ޖީޑީޕީގެ ވަރަށް ބޮޑު ބައެއް މި ސްޕެންޑް ކުރަން ޖެހެނީ، ގާތްގަނޑަކަށް 13% ވަރު މި ސްޕެންޑް ކުރަން ޖެހެނީ ފިއުލް އިމްޕޯޓް ކުރުމަށް. ދެން އެއީ އެއް އަމާޒު އަޅުމެން އެ ޑިޕެންޑެންސީ ކުޑަކުރުން. އެއީ އެއް އަމާޒު. ދެން އަނެއް އަމާޒަކީ އަޅުމެންނަކީ ވަރަށް ވޯކަލް ބައެއް މި އިންޓަނޭޝަނަލް ކޮމިއުނިޓީގަ ކްލައިމެޓް ޗޭންޖް ދާއިރާއިން. އެހެންވީމަ އަޅުމެންގެ އެބައޮތް ނެޝަނަލީ ޑިޓާމައިންޑް ކޮންޓްރިބިއުޝަން، އެންޑީސީ. އެންޑީސީގަ އެބަ ބުނޭ، އެއީ ލީގަލީ ބައިންޑިން ޑޮކިއުމެންޓެއް. އޭގަ އެބަ ބުނޭ 26% އޮފް އަޅުމެންގެ އެމިޝަންސް ބައި 2030އަށް ދަށްކުރާނަމޭ. ދެން ހަމަ އެއާއެކު އެކީގަ އަޅުމެން އެބައޮތް އެންޑީސީގަ ބުނެފަ 2030 ވަނަ އަހަރު އަންނަން ވާއިރަށް ދިވެހިރާއްޖެއަކީ ނެޓް ޒީރޯ ގައުމަކަށް ހަދާނަމޭ. އެކަމް ކޮންޑިޝަނެއް ލާފަ އިންނަނީ. ކޮންޑިޝަންގަ މި ބުނަނީ ވިތް އިންޓަނޭޝަނަލް ސަޕޯޓް، ކޮމިއުނިޓީތަކުގެ ސަޕޯޓާ އެއްކޮށް ލިބިއްޖެ ކަމަށް ވަންޏާމު. ދެން ހަމަ އޭގެ އިތުރުން ވަރަށް ފަހުން ކޮޕް 28ގަ އަޅުމެން މި ރައީސް ވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެބައޮތް ވިދާޅުވެފަ، މި ބައި 2028 އަޅުމެންގެ އުފައްދާ ކަރަންޓުގެ 33% އިއާދަކުރަނިވި ހަކަތައިން އުފައްދާނަމޭ. އެހެންމަ މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި އެޗީވް ކުރަން އުޅެނީ ކްލައިމެޓް ގޯލަކަށް، ދެން އަޅުމެންގެ ޑިޕެންޑެންސީ ރިޑިއުސް ކުރުމަށް. އެހެންމަ މި އެންވަޔަރަންމަންޓް މިނިސްޓްރީ މި ބަލަނީ ރާއްޖޭން ލިބެންހުރި، ހަމަ ލޯކަލީ ލިބެންހުރި ހުރިހާ ރިނިއުބަލް އެނާޖީ ރިސޯސަސްއެއް ބޭނުންކޮށްގެން އަޅުމެން އެ އަމާޒަށް ވާސިލްވުމަށްޓަކާ. އަޅުމެން ހަމައެކަނި މި ސަރުކާރުން އެކަންޏެއް ނޫން މި މަސައްކަތް ކުރަނީ. އަޅުމެން މި މަސައްކަތް ކުރަނީ މަލްޓިލެޓަރަލް ޑިވެލޮޕްމަންޓް ބޭންކްސްތަކާ، ބައިލެޓަރަލް ބައެއް ފަރާތްތަކާ ވެސް އެއްކޮށް. އެގޮތުން ހަމަ މި ނަމްބަރ އޮފް ޕްރޮޖެކްޓްސް އެބަ އަޅުމެންނަށް އިމްޕްލިމެންޓް ކުރެވޭ ކަރަންޓު އުފެއްދުމުގަ. ރިނިއުބަލް އެނާޖީ، މިހާރު އަޅުމެން މިހާރު ވާހަކަ ދައްކަމުން މި ދާއިރުވެސް ހަމަ 60އަކަށް ރަށުގަ އެބަ ފިޒިކަލް އިމްޕްލިމެންޓޭޝަން މަސައްކަތް ހިނގަމުން އެބަދޭ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ. އޭގެ އިތުރުން ހަމަ ރިސޯޓްތަކުން އަމިއްލައަށް އިސްނަގާގެން ވެސް އެކަން އެބަ ކުރައްވާ. މިއަދާ ހަމަޔަށް އެބަހުރި 90 މެގަވޮޓުގެ ސޯލާ ޕީވީ، ޑީސަލް ހައިބްރިޑް ސިސްޓަމްސް ގާއިމް ކުރެވިފަ. ދެން އަނެއްހެން އެނާޖީ ޓާމްސްއަކުން ބަލަންޏާ، ކަރެކްޓް މީ އިފް އައި އެމް ރޯންގް، ސިޓީއޯ، ގާތްގަނޑަކަށް 7% އޮފް އަޅުމެންގެ އިލެކްޓްރިސިޓީ ޑިމާންޑް މި އެޗީވް ކުރެވެނީ މިވަގުތު އަނެއް ރިނިއުބަލް ސޯސަސް ވެސް ބޭނުން ކޮށްގެން. އެއީ މި ކިލޯވޮޓް އަވާއިން ބަލާ ކަމަށް ވަންޏާމުން. ދެން އަނެއްހެން ބަލާ ކަމަށް ވަންޏާމުން ތަންކޮޅެއް ގިނަވާނެ. ދެން އަޅުމެންނަށް މި އެހީދެނީ މިސާލަކަށް އޭޝިއަން ޑިވެލޮޕްމަންޓް ބޭންކް، ވޯލްޑް ބޭންކް، މިތަންތަނުން. އޭޑީބީއާ ގުޅިގެން އަޅުމެން އެބަ ހިންގަން ދެ ޕްރޮޖެކްޓެއް. އެއް ޕްރޮޖެކްޓަކީ އަނެއް މި ރަށްރަށުގެ ސިސްޓަމްތައް ސޯލާ ޕީވީ ނޫނިޔާ ރިނިއުބަލް އެނާޖީ ސިސްޓަމްތަކަށް ފައްކާ ކުރުމަށް ހިންގާ ޕްރޮޖެކްޓެއް. އެ ޕްރޮޖެކްޓަށް މި ކިޔަނީ Preparing Outer Island for Sustainable Energy Development، ޕޮއިސްޑް ޕްރޮޖެކްޓް. ދެން އެ ޕްރޮޖެކްޓް އެއީ ހަމަ ރާއްޖޭގަ ޔޫޓިލިޓީ ސްކޭލްގަ އެންމެ ފުރަތަމަ އަނެއް ފަށާގަނެގެން ހިންގަން ފެށުނު ޕްރޮޖެކްޓް. ދެން އޭގެ ތަޖުރިބާ އަޅުގަނޑަށް ހީވަނީ އަނެއް އަޅުގަނޑަށްވުރެން ރަނގަޅަށް ވިދާޅުވެދެއްވަން އެނގިވަޑައިގަންނަވާނެ މި ސީޓީއޯ ނާޝިދަށް ކަންނޭނގެ. ދެން ފަހުން އެ ބޭފުޅާ އެބައިތައް ގެނެސްދެއްވާނެ. އަޅުގަނޑު އޭގެ ޑީޓެއިލްސްއަކަށް ދާކަށް ނެތި. ދެން އަޅުމެން މި އޭގެ ތަޖުރިބާއަށް ބަލާފަ މި ގެނައި އާ ޕްރޮޖެކްޓެއް އަނެއްކާވެސް އޭޑީބީއާ އެއްކޮށް އެބަ އިމްޕްލިމެންޓް ކުރަން. ދެން އެނގިވަޑައިގަންނަވާނެ ޕްރައިވެޓް ސެކްޓާއަށް އަޅުމެން މި ފުރުސަތު ދޭން ހުޅުވާލަން ބަލާއިރު، ކުދިކުދި ރަށްތަކެއް ޑިސްޕާސްޑް and we don't have a single national grid. އެހެންވީމަ ވާގޮތަކީ އެބޭފުޅުންނަކަށް އެހާ އެޓްރެކްޓިވް ކަމަކަށް ނުވޭ، އަންލެސް އިޓް އިޒް ބަންޑްލްޑް. މިހާރު ބައިވަރު ރަށްތަކެއް އެއްކޮށްލަން މި ޖެހެނީ. ދެން އަޅުމެންގެ މި ކަރަންޓު ބޭނުންކުރާ ނިސްބަތަށް ބަލާއިރު، ރަށްރަށުގަ ކަރަންޓު ބޭނުންކުރުން މިއުޅެނީ ގާތްގަނޑަކަށް just few kilowatts to a megawatt range. ހޭންޑްފުލް ނަމްބަރ އޮފް އައިލެންޑްސްގަ މިހުންނަނީ މޯ ދެން 1 މެގަވޮޓް. އެއީ މިސާލަކަށް ހިނގާ ކިޔަމާ، މާލެއާ، އައްޑޫ ސިޓީއާ، ފުވައްމުލަކާ، ކުޅުދުއްފުއްޓާ، ތިނަދުއާ، މިތަންތަން މިހުންނަ ހޭންޑްފުލް ނަމްބަރ އޮފް އައިލެންޑްސް މޯ ދެން 1 މެގަވޮޓް. އެހެންވީމަ، ދެން ހުރި ރަށްރަށުގަ މިއުޅެނީ ހަމަ ޖަސްޓް ފިއު ކިލޯވޮޓްސް. އެހެންވީމަ، އަނެއް މި އަޅުމެންގެ މި ގުދުރަތީ ގޮތުން އުފެދިފަ އޮންނަ ގޮތަށާ އެއްޗަށް ބަލާއިރުގަ، މި ލޮޖިސްޓިކްސްއާ މިހިރި ހުރިހާ ހަރަދަކަށް ބަލާއިރު އަސްލު މި ވަކިވަކި އައިލެންޑްސްގަ އެކަން ކުރަން މި އަންނަ ބޭފުޅުން ބޭނުން ނުވާނެ. އެހެންވީމަ، ވަރަށް ބޮޑު މަސައްކަތެއް އެބަ ކުރަންޖެހޭ ޕަބްލިކް ސެކްޓާއިން، ސަރުކާރުންނާ ދެން އަދި ޔުޓިލިޓީސްތަކުންނާ މި ގޯލްސްތައް އެޗީވް ކުރަން. ދެން މީގެ ތެރެއިން ލާފަ އަޅުމެންނަށް މިހާރުވެސް އަޅުން ކުރިން ދެންނެވިހެން 90 މެގަވޮޓް އިންސްޓޯލްޑް. ދެން އަޅުމެން ދާދި ފަހުން މި ޕްރައިވެޓް ސެކްޓާއަށް އިންސެންޓިވްސްތައް ދީގެން އެކަން ކުރުމަށްޓަކާ މި އެސްއީޒެޑް، ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ތެރެއިން ހުޅުވާލީމަ އެބައިން އަޅުމެންނަށް މާލޭ ސަރަހައްދުގަ 100 މެގަވޮޓުގެ ފްލޯޓިން ސޯލާ ޖަހަން ބަޔަކު ޝައުގުވެރިކަން ފާޅުކޮށްފަ. ދެން އެބޭފުޅުންނަށް އިންޓަރިމް ޕާމިޓްސްތަކާ އެއްޗެހި ދޫކޮށްގެން އެ މަސައްކަތްތައް އަޅުމެން ބަލަނީ 2027 ވަނަ އަހަރުގެ ނިޔަލަށް ނިންމާލެވޭނެ ކަމަށް މި ބަލަނީ. އޭގެ އިތުރުން މި ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އިހަށްދުވަހު މި ސަރުކާރުން ޗައިނާއަށް ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅުގަ އެބައޮތް 150 މެގަވޮޓް ރާއްޖޭގެ އެކި ސަރަހައްދުގަ ބެޓްރީއާ އެއްކޮށް ޖަހަން ޕްރައިވެޓް ސެކްޓާއަކާ އެއްކޮށް މި އެމްއޯޔޫއެއްގަ ސޮއިކޮށްފަ. އަދި އޭގެ އިތުރުން އަޅުމެން މިހާރުވެސް މި މަސައްކަތް ކުރަމުންދަނީ މިނިސްޓްރީ އޮފް ފައިނޭންސާ އެއްކޮށް މާލޭ ރީޖަންގަ އިތުރު 150 މެގަވޮޓްގެ ފްލޯޓިން ސޯލާ ޕީވީ ވިތް ބެޓްރީސް ގާއިމް ކުރުމަށް ޓެންޑަ ތައްޔާރު ކުރަމުން މިދަނީ. އެހެންވީމަ އަޅުމެންނަށް މި ހުރިހާ ޕްރޮޖެކްޓްސްތަކެއް ރިއަލައިޒް ވެއްޖެ ކަމަށް ވަންޏާމުން އަޅުމެންނަށް އެ 33% އޮބްޖެކްޓިވް ނޫނިޔާ ގޯލް ހާސިލް ވާނެ ބައި 2028. އެހެންވީމަ މި އަދި މީގެ އިތުރުން އަޅުމެން ހަމަ އެބަ ހިންގަން ކްރޮސް ސެކްޓޯރަލް އިންޓަވެންޝަން ވެސް. އޭގެ މާނައަކީ ހަމައެކަނި ކަރަންޓު އުފެއްދުމަކަށް ނޫނޭ، އަޅުމެން އެބަ ފޯކަސް ކުރަމޭ މި ދަނޑުވެރިކަމަށް ވެސް. އޭގެ މާނައަކީ މި ސޯލާ އެސިސްޓެޑް އިރިގޭޝަން ސިސްޓަމްސްތަކަށް ނޫނިޔާމުން މި ފެން ވެސް ޑީސެލިނޭޓް ކުރާނީ ސޯލާ ބޭނުންކޮށްގެން އުފައްދާގެން މި ތޮއްޑޫގަ ޕައިލެޓް ކުރަން މިއުޅެނީ. ތޮއްޑޫގެ މިހާރު އެ ޕްރޮޖެކްޓުގެ މި ޓެންޑަ ޑޮކިއުމެންޓް ތައްޔާރުކޮށް، ޑީޓެއިލް އެސެސްމަންޓް ފީޒިބިލިޓީސްތައް ހަދާފަ، މި ޑޯނަ އެޖެންސީއަށް ހިއްސާކޮށްފަ ވީ. ދެން އަޅުމެން ވަރަށް އަވަހަށް މިއަހަރު ތެރޭގަ އެ ޕްރޮޖެކްޓް ޓެންޑަ ކުރެވިގެން ދާނެ. ދެން އޭގެ އިތުރުން އަނެއް މި ޓްރާންސްޕޯޓް ސެކްޓާއިން ވެސް އަޅުމެން އެބަ ބަލަން ސޯލާ ޕަވަރޑް ފެރީސް ރާއްޖޭން އިންޓްރޮޑިއުސް ކުރެވޭތޯ. ދެން އެނގިވަޑައިގަންނަވާނެ އެ ވަރަށް ބޮޑު ޗެލެންޖެއް އެއީ، މި ސޯލާ އެސިސްޓެޑް ވީމަ ވަރަށް ބައިވަރު ޖާގަ އެބަ ބޭނުންވޭ އެ ބޯޓަކަށް. ދެން އެހެންވީމަ ސްޕީޑް ވަރަށް ބޮޑަށް ލިމިޓް ވޭ. ދެން އެއީ އަޅުމެންނަށް ޗެލެންޖެއް ރާއްޖޭގަ އަޅުމެން ދަތުރުކުރަން ދުރު ހިސާބުތަކަށް ދަތުރުކުރާ ވަރަށް ބާރު ސްޕީޑްގަ 33 ނޮޓްސް މީއްޗެހި އެންމެ ބާރަށް ވެސް. އަދި އަޅުމެން މިހާރު މި ކުރަމުންދާ މަސައްކަތުގަ މި ބަލަނީ އޮކްޓޫބަރު މަހުގެ ތެރޭގަ އެ ބޯޓު އަނެއް ރާއްޖެ ގެނެސް ލޯންޗް ކުރެވޭތޯ، ކަމިޝަން ކުރެވޭތޯ. އެ ބޯޓު ވެސް ގާތްގަނޑަކަށް 10 ނޮޓްސް ވަރަށް ދުވާނެ. ދެން އެކަމް މިހާރު ވަރަށް ބޮޑު ބައި ނިމިފައި ދެން ބޯޓުގެ. ދެން އޭގެ އިތުރުން ކޮމިއުނިޓީ ސޯލާ ސަޕޯޓެޑް، ސޯލާ ޕަވަރޑް ކޮމިއުނިޓީ އައިސް ޕްލާންޓްތަކެއް އަޅުމެން ހަތަރު ރަށެއްގަ އެބަ ގާއިމު ކުރަން. އޭގެ ތެރެއިން މިހާރު ދެ ޕްލާންޓެއް އިންސްޓޯލްކޮށް ނިމިފަ ހުރި، އަނެއް ދެ ޕްލާންޓް އިންސްޓޯލް ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެދަނީ. ދެން ހަމަ އެއާ އެކުއެކީގަ މި ރާއްޖޭގަ ކުރިން އަޅުން ފާހަގަކުރޭ މިހާރު ސްޕޭސް ކޮންސްޓްރެއިންޓްސް ހުރީމަ މި ސޯލާ ކަހަލަ ހާއްސަކޮށް ވަރަށް ބައިވަރު ޖާގަ ބޭނުންވާ ޓެކްނޮލޮޖީއެއް ވީމަ، ޗެލެންޖަސް އެބަހުރި ސްޕޭސް ނެތީމަ. ދެން އަޅުމެން މި ރޫފްޓޮޕްސްއަށް ބަލާއިރު، މި އެ ރަށަކަށް ބޭނުންވާ ވަރުގެ ކަރަންޓެއް އުފައްދާކަށް ނޫނިޔާމުން ބޮޑު ބައެއް އުފައްދާކަށް ވެސް އެ ގިނަ ރަށްރަށުގަ ޖާގައެއް ނުއެއް ހުރޭ. ދެން މި ދާންޖެހެނީ އޯޝަން ބޭސްޑް ނޫނިޔާ ފްލޯޓިން ސޯލާ. ދެން ފްލޯޓިން ސޯލާ ދާން ބަލާއިރުގަ ވެސް ގިނަ ރަށްރަށުގަ މި ހުންނަ އަނެއް ލެގޫންސް ނޫނިޔާ އެމީހުން ވެސް އެ ރަށްރަށް އެކްސްޕޭންޑް ކުރަން އޮންނަ ޖާގަތައް އެ. އެހެންވީމަ އަޅުމެންނަށް ވަރަށް ބޮޑު ޗެލެންޖް އެބަހުރި އެ ޓެކްނޮލޮޖީއަށް. އެހެންވީމަ މި އަޅުމެން އެބަ ބަލަން މިހާރުވެސް ޓެންޑަ ކޮށްގެން ބަޔަކަށް އެވޯޑް ކުރުމުގެ މަސައްކަތް އެބަ ކުރަން. ވިންޑް އެނާޖީ ޕައިލެޓް އެއްޗެއް ވެސް ނޫނު މަނަދޫގަ، ނޫނު މަނަދޫގަ ޕައިލެޓް، ދެން އޭތި ސަކްސެސްފުލްކޮށް ގެންދެވިއްޖެ ކަމަށް ވަންޏާ އަޅުމެން އެބަ ވާހަކަ ދައްކަން މި އިތުރު ރީޖަންތަކުގަ ވިންޑް އެނާޖީ. ދެން ހަމަ އެއާއެކު އެކީގަ އޯޝަން ބޭސްޑް، އޯޝަން ކަރަންޓް، އޯޝަން ތާމަލް، އޯޝަން ކަރަންޓަށް މިހާރުވެސް އަނެއް މި ސްޓަޑީއެއް ހަދަން ވެގެން ބަޔަކު ހޯދަން އަޅުމެން މަސައްކަތް ކުރަން އެބަ. ދެން އެ ޕްރޮޖެކްޓު ގާތްގަނޑަކަށް 25 ކިލޯވޮޓުގެ ކަރަންޓް، އޯޝަން ކަރަންޓް ބޭނުންކޮށްގެން ކަރަންޓް އުފައްދާ ޕައިލެޓް އެއްޗެއް ފުރަތަމަ ޖަހަނީ. ދެން އަޅުމެންގެ ރާއްޖޭގެ 99% މި މޫދު ކަނޑު. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުމެންގެ ސޮލިއުޝަން ފެންނާނީ މޫދުން. އެއީ އޯޝަން ތާމަލް ނޫނީ އޯޝަން ކަރަންޓު ކަހަލަ އެއްޗެއް ބޭނުން ކުރީމަ އަޅުމެންނަށް ބޭސް ލޯޑެއް އޭގެން އުފެއްދޭނީ. މިހާރު ސޯލާ ވިންޑު ވެއްޖާމަ މިވާ ގޮތަކީ އިންޓަމިޓެންޓް، އެ ވަކި ގަޑިއެއްގަ މި ލިބެނީ ވެސް. އެހެންމަ މި އެވްރެޖްކޮށް އަޅުމެންނަށް 6ކުން 6ކަށް އިރުގެ އަލި ހުރި ކަމަށް ވިޔަސް އަޅުމެންނަށް މި ލިބެނީ އޭރިއާ އަންޑަ ދަ ކާވް ބަލާލީމަ ގާތްގަނޑަކަށް 4.5، 5 އަވަރސް ވަރުގެ އެ ކެޕޭސިޓީއާ އެއްވަރުގެ އެއްޗެއް މި އުފެއްދެނީ ތްރޫއައުޓް ދަ ޑޭ. ދެން އަދި އޭގެ އިތުރުން ވެސް އަޅުމެންނަށް އެ ޓެކް އެކާ އިންޓަމިޓެންޓް ސޯސްތައް ވެއްޖާމަ އެބަހުރޭ ޗެލެންޖަސް. މި އެ ގްރިޑް މިހާރު މި ފްލަކްޗުއޭޓް ވާ ވަރަށް، މި އެ ވުރެ މައްޗަށް މިހާރު ސޯލާ ޖަހާފިކަމަށް ވަންޏާމު ނޫނިޔާމު އިންޓަމިޓެންޓް ސޯސަކުން ކަރަންޓު އުފައްދާފިކަމަށް ވަންޏާ އެބަ އާދޭ ހާލަތްތަކެއް އޭގެ ސަބަބުން އިރުގެ އަލި މަޑުވާ މި ވަގުތުތަކުގަ މުޅި ރަށުން ކަރަންޓު ދިއުމުގެ ފުރުސަތު ހަމަ އެބައޮވޭ. އެހެންވީމަ މި ބެޓްރީ ވަރަށް ބޮޑަށް ލާން މި ޖެހެނީ. އެހެންމަ އެ ބެޓްރީއަކީ ވެސް ވަރަށް ބޮޑަށް ސްޕޭސް އަދި ކޮސްޓު އިތުރުވެގެން ދާ ކަމެއް. މިހާރު އިމޭޖިން ކޮށްލަބަ، އަޅުމެންނަށް މިހާރު އިންސްޓްރަކްޝަނެއް ލިބިފަ އޮތީ މިސާލަކަށް މާލެއަކީ 100% އިއާދަކުރަނިވި ހަކަތައިން ކަރަންޓު އުފައްދާ ރަށަކަށް ހަދަން. ދެން މި ސޯލާއަށް ބަލާފި ކަމަށް ވަންޏާ މިހާރު އަޅުމެން ޖަހަންޖެހޭނެ މިހާރު ހުރި ކެޕޭސިޓީ އެޗީވް ކުރަން ވެސް ގާތްގަނޑަކަށް 1000 މެގަވޮޓު ވަރުގެ ސޯލާ. 1000 މެގަވޮޓަކީ 1000 ހެކްޓަރު. އަޅުގަނޑު ހަނދާންވަނީ ހުޅުމާލޭގަސް ހުންނަނީ 40 ވަރަކަށް ހެކްޓަރސް ކަންނޭނގެ. އެހެންވީމަ އިމޭޖިން ކޮށްލައްވާ އެ ޖާގަ ބޭނުން. މުޅި މޫދުގަ ޖެހިޔަސް މި ހިސާބުގަނޑުގެ މި ސީ ޓްރާންސްޕޯޓޭޝަން ވެސް އަނެއް އުނދަގޫވާވަރު ވާނެ. އެހެންމަ އަޅުމެން މި ހޯދަން ޖެހެނީ އެހެން ކަހަލަ. އޮފްކޯސް ސޯލާ އެއްޗިއްސަކީ އަނެއް މި ވަރަށް މި ޑީސަލް އެވޮއިޑް ކުރަން ވަރަށް ބޮޑަށް ހެލްޕް ކޮށްދޭ އެއްޗެއް. މިސާލަކަށް މި ސްކޫލްގައި ހުންނަނީ ސޯލާ ޖަހާފަ ކަންނޭނގެ ދެއްތޯ؟ ވަރަށް ބޮޑު ތަނުން ބިލު ކުޑަވާނެ. އެކަމަކު އެއީ އެޓް އަ ކޮސްޓް. މިހާރު ސްޓެލްކޯއިން އެ އަނެއް ބާޑަން ނަންގަވާނެ. އެ ބޭފުޅުންގެ ޖެނެރޭޝަން ކެޕޭސިޓީ ހުރީމަ، އެ ބޭފުޅުންނަށް މި އެ އަވި ނިވާލާ ގަޑިތަކުގަ ވެސް އެ ބޭފުޅުންނަށް އެ ކެޕޭސިޓީއާ އެއްވަރުގެ އެއްޗެއް އެ ގްރިޑުގަ އެވަގުތު ހުރީމަ ފޯރުކޮށްދެވޭނެ. އެކަމަކު ކުދިކުދި ރަށްރަށުގަ ދެން އަޅުގަނޑު ހީވަނީ ނާޝިދު އަޅުގަނޑަށްވުރެ މާ ޑީޓެއިލްކޮށް އެ ވާހަކަތައް ވިދާޅުވެ ދެއްވާނެ. އެހެންމަ އަޅުގަނޑު ތެންކް ޔޫ އަޙްމަދު. ދެން އަޙްމަދު ވަރަށް ސާފުކޮށް، ވަރަށް ތަފްސީލްކޮށް ކިޔައިދެއްވައިފި. ދެން އަޅުގަނޑު އިތުރަށް އަނެއް މި ކިޔާނީ ކޯންޗެއް ބާއޭ އެބަ ހިތަށް އަރާ. މިހާރު އަޅުގަނޑު މި ދާއިރާގަ މި ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު މި އުޅެނީ މި ސޯލާ ޕްރޮޖެކްޓްތަކުގަ، ޕޮއިސް ޕްރޮޖެކްޓާގެ އެއްކޮށް. ދެން އަޅުގަނޑު ފާހަގަކުރެވުނު އެއްކަމަކީ ހަގީގަތުގަ އަނެއް އަޙްމަދު ފާހަގަކުރި ގޮތަށް މި އައިލެންޑްތަކުގަ ހަގީގަތުގަ ޖެހުމަކީ ވަރަށް ބޮޑު ޗެލެންޖެއް. ހާއްސަކޮށް ކުދި ރަށްތަކުގަ. އަސްލު ރާއްޖެ މިވާނެ އަސްލު ޔުނީކް އަނެއް މި ސިނާރިއޯއަކަށް މުޅި އަނެއް މި ދުނިޔޭގަ ބަލާލިޔަސް. މިހާރު ޗައިނާ ނޫނީ އިންޑިއާ ނޫނީ ގިގަވޮޓުން މެގަވޮޓުން ޖަހާ ހުންނައިރުގައި ވަރަށް ބޮޑެތި ގްރިޑްތަކުގަ. އެހެންވީމަ އަނެއް މި އަވި ނިވާލާ ގަޑީގަ އަންނަ ފްލަކްޗުއޭޝަން ނޫނީ އިންޓަމިޓެންޓް ސޯސްއަކުން އެ އަންނަ ޑްރޮޕްސްތައް އެ ގްރިޑްތަކަށް މެއިންޓެއިން ކުރެވޭނެ ވަރަށް ފަސޭހައިން. އެކަމަކު އަޅުމެންގެ ކުދި ރަށެއްގަ މިސާލަކަށް ބުރުނީގަ އަނެއް މި 80 ވަރަކަށް ކިލޯ މި އިންނަނީ. އިނދެ ތަސްތާ ކުއްލިއަކަށް އެ 100 ކިލޯއިން އަނެއް މި އަނެއް ވައްޓާލީމަ މިވާގޮތެއް ގްރިޑް އިންސްޓެބިލިޓީ އަންނަލެއް މާ ބޮޑު. އެހެންވީމަ އަޅުމެން އެބަ ޖެހޭ އެނާޖީ މެނޭޖްމަންޓް ސިސްޓަމްތަކެއް ގާއިމް ކުރަން. ދެން މި އެނާޖީ މެނޭޖްމަންޓް ސިސްޓަމް ވެސް މިދެންނެވި ގޮތަށް ވާގޮތަކީ އަޅުމެންނަށް ކަސްޓަމައިޒްޑް އައިލެންޑް ބޭސްޑް އެނާޖީ މެނޭޖްމަންޓް ސިސްޓަމްތަކެއް އަޅުމެންނަށް ގާއިމް ކުރަން ޖެހޭނެ. އެހެންވީމަ އެކަމުގެ ޗެލެންޖެސްތައް އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މި މުޅި ޕްރޮޖެކްޓްސްތައް އަޅުމެން މި ހިންގާ ޕްރޮޖެކްޓްސްތަކުގަ. އަދިވެސް އަޅުމެންނަށް މިއުޅެނީ އެންމެ ހަމަ ފުލީ އަނެއް މި ފަންކްޝަނަލް އެންމެ އަޅުމެންނަށް ކަމުދާ ވަރުގެ އެނާޖީ މެނޭޖްމަންޓް ސިސްޓަމްތަކެއް ގާއިމް ނުކުރެވި. އެކަމަކުވެސް ވަރަށް ބޮޑު އެޗީވްމަންޓް އަޅުމެންނަށް މިހާރުވެސް އަނެއް މި އަޅުމެންގެ މިހާރު ހައިބްރިޑް ސިސްޓަމްސްތަކެއް ހަދާފަ ހުރި ހުރިހާ 60އަކަށް ވަރަށް ރަށުގަ އަޅުމެންނަށް އެބަ އަނެއް މި ފެނޭ އަޅުމެންނަށް ކުރިއެރުންތަކެއް. ދެން މީގަ މި ވާގޮތަކީ ކުދި އަނެއް މި ގްރިޑްތަކުގަ އެ އަންނަ ޓްރާންސިއެންޓް ޑްރޮޕްސްތަކުގެ ސަބަބުން ހަގީގަތުގަ އަޅުމެންނަށް ހަމަ ދެން އަހުމަދު ވެސް ފާހަގަކުރި ގޮތަށް ހަމަ ވަރަށް ބޮޑެތި އަނެއް މި ޗެލެންޖެސްތައް އާދެ، އަނެއް މި ކަރަންޓު ދިޔުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވޭ. ކުއްލިއަކަށް ޖެނެރޭޓަރަކަށް އެ އަނެއް މި ސޯލާއިން ވެއްޓޭ ލޯޑް ހިފައިގެން ކުއްލިއަކަށް ނުއެއް ތެދުވެވޭނެ. އެ އަނެއް ރޭމްޕިންގ ޓައިމެއް ނަގާނެ. ދެން އެ ޓައިމްގެ ތެރޭގަ އަނެއް ރޭމްޕް އަޕް ނުވެއްޖިއްޔާމު ހަމަ މުޅި ރަށުން އެއްކޮށް ކަރަންޓު ދިއުމުގެ ފުރުސަތު މި އޮންނަނީ. އެހެންވީމަ އެގޮތަށް ބަލާއިރުގަ ހަގީގަތުގަ ހަމަ އަނެއް މި ރާއްޖެ ވާނެ ޔުނީކް އަދި އަނެއް މި އައިލެންޑަކަށް ދެން ކަންޓްރީއަކަށް އެތައް ބައިވަރު އައިލެންޑެއް އޮންނަ އެކަހަލަ ޔުނީކް ސިނާރިއޯއެއް އޮންނަ ކަންޓްރީއަކަށް ރާއްޖެ ވާނެ. އެހެންވީމަ އަސްލު އޭޑީބީ މި ޕޮއިސް ޕްރޮޖެކްޓް ފަންޑު ކުރި ޑޯނަރ އެޖެންސީން ވެސް ފާހަގަކުރޭ ހަގީގަތުގަ ޕޮއިސް ޕްރޮޖެކްޓަކީ ވަރަށް ކާމިޔާބު ޕްރޮޖެކްޓެއް ކަމަށް. މިކަހަލަ ޔުނީކް ޕްރޮޖެކްޓެއް މިތާނގަ މި ޕާސްޓް ކަޕްލް އޮފް އިޔާސްގަ ހިންގިފަ އެތައް ރަށްތަކެއްގަ އެކަންތައް އަނެއް މި ގާއިމްވެފަ ހުރީމަ، މި އަނެއް ކުޑަ ކުދި ރަށްތަކެއްގަ ހައިބްރިޑް ސިސްޓަމްތައް އެހެންވީމަ ހަމަ ރޯލް މޮޑެލް ޕްރޮޖެކްޓެއް ގޮތުގަ އަޅުމެން ހަމަ އަނެއް މި އޭޝިއަން ކްލީން އެނަޖީ ފޯރަމްސްގަ ވެސް ބައިވެރިވެގެން ހަމަ އެތާނގެ ކޮންސަލްޓެންޓްސް ވެސް ފާހަގަކުރޭ ރާއްޖޭގަ މި ގާއިމްކުރެވޭ ޕޮއިސް ޕްރޮޖެކްޓުން މި ގާއިމްކުރެވިފަ ހުރި ރަށްތަކަކީ ހަގީގަތުގަ ހަމަ ޝޯކޭސް ކުރަން ވެސް ރަނގަޅު ރަށްތަކެއް ކަމަށް. ދެން އޭގަ އިމްޕްރޫވްމަންޓްސް އެބަހުރި މިދެންނެވިހެން އެނަޖީ މެނޭޖްމަންޓް ސިސްޓަމްސްތަކަށް ގެންނަން ޖެހޭ. އެހެން ނަމަވެސް، މިހާރު ވެސް އެ ޕަރފޯމް ކުރާ އަނެއް ޕަރފޯމެންސަށް ބަލާއިރުގަ ހަމަ ޝޯކޭސް ކުރަން ރަނގަޅު އައިލެންޑެއް ކަމަށް ފާހަގަކުރާ ބައެއް އައިލެންޑްސްތައް އެ ބޭފުޅުން އެބަހުރި ހަމަ ޕިން ޕޮއިންޓް ކޮށްފަ ވެސް. އެހެންވީމަ އެކަން ހަމަ އަޅުން ފާހަގަކޮށްލަން. ދެން މީގަ ދެން އަޅުމެން މި ރިނިއުއެބަލް އެނަޖީ، އައިލެންޑް އެނަޖީ ޓްރާންސިޝަންގެ ވާހަކަ ކަންނޭނގެ މީގަ މި އަނެއް ބޮޑަށް މީގަ އަނެއް މި ޓޮޕިކްގަ މި އިނީ ދެއްތޯ. ދެން އެގޮތަށް ބަލާއިރުގަ ފުރަތަމަ އަޅުމެން އަނެއް މި ރިނިއުއެބަލް އެނަޖީގެ ވާހަކަ ދެއްކީމަ އިނގޭތޯ އަޅުގަނޑު އަނެއް މި ދެން މި ދާއިރާގަ އަޅުގަނޑު އުޅޭތާ މިހާރު އިލެކްޓްރިކަލް އެނަޖީ މި ދާއިރާގަ އުޅޭތާ ގާތްގަނޑަކަށް 20 އިޔާސް ވެއްޖެ. ދެން ރިނިއުއެބަލް އެނަޖީގެ ވާހަކަ ފުރަތަމަ ދެއްކީމަ ހަގީގަތުގަ ވަރަށް ރިލަކްޓެންޓް، ވަރަށް ހެސިޓެންޓް އަދި ވަރަށް ސްކެޕްޓިކް އިނގޭތޯ. މި ދަންނަ މީގެ 12 ވަރަކަށް އަހަރު ކުރިން ފުރަތަމަ ރިނިއުއެބަލް އެނަޖީ ޕްރޮޖެކްޓެއް ހިފައިގެން އަޅުމެން ފުރަތަމަ އަނެއް ޕައިލޮޓް ޕްރޮޖެކްޓްތަކެއް ހިންގަން އުޅުނީ ފެނަކައިގަ. ދެން ފެނަކައިގެ ރަށްތަކެއްގަ އަނެއް ފުރަތަމަ އަނެއް ސެލެކްޓް ކުރެވުނީ. ދެން އޭގަ އަނެއް މި ސެލެކްޓް ކުރެވުނު ފަސް ރަށުން ވެސް އިނގޭތޯ ހަމަ ވަރަށް ހެސިޓެންޓް. އެތަންތާނގަ ތިބޭ ހަމަ އާއްމު ރައްޔިތުން ވެސް އޭގެ އިތުރުން އަދި އެތަންތާނގަ ހަމަ ފެނަކައިގެ އަނެއް މުވައްޒަފުން ވެސް ފެނަކައިގެ އަނެއް މި އަނެއް ހިންގުމާ ހަވާލު ތިބި ފަރާތްތައް ބުނޭ ސޯލާ ޖަހައިގެން ކިހިނެއް ހެއްޔޭ އަހަރުމެންނަށް ހިންގާނީ؟ ތިމަންނަމެން މި ޔޫސްވެފަ މިހިރީ ޖަނަރޭޓަރު ހިންގަން. އެންމެ މި ތިބެނީ ޖަނަރޭޓަރު ހިންގަން އަނެއް އާދެފަ ޖަނަރޭޓަރު ހިންގާލައިގެން ދެން ޑިއުޓީ ކުރަން ތިބީމަ އަނެއް ތެޔޮ ހުސްނުވަންޏާމު ހިނގާނެތާ، ކަރަންޓު ވެސް އަންނާނެތާ. ދެން އެކަމަކު އަނެއް މި އަވި ނިވާލާ ވަގުތެއްގަ ނިވޭ އެއްޗެއްގަ މިގޮތަށް އިންޓަމިޓެންޓް ސޯސްއެއްގަ އަނެއް މި ސޯލާތަކެއް ޖަހާލައިގެން ކިހިނެއް ހެއްޔޭ މިކަން ކުރާނީ؟ ތިމަންނަމެންނަކަށް ގަބޫލެއް ނުކުރެވޭ މިކަން ކުރެވޭނެ ކަމަކަށް. ވަރަށް ސްކެޕްޓިކް. ހަމަ އާއްމު ރައްޔިތުން ވެސް ފެނުނީ ހަމަ އެ މަންޒަރު އަޅުމެންނަށް އެ ފީޑްބެކްތައް. ދެން ޑޭޓާއާ އެއްޗެއް ބަލާއިރުގަ ވެސް އަޅުމެންނަށް ހަމަ އަނެއް މި އެބޭފުޅުން ބުނަނީ މި އަނެއް ތިމަންނަމެން ގަބޫލެއް ނުކުރެވޭ ތިކަން ވާނެ ކަމަކަށް. އިނގޭތޯ؟ ދެން ހަމަ ބޮޑެތި ސިޓީސްތަކުގެ ވާހަކަ ދައްކާ މިސާލަކަށް ބުނަންޏާ އައްޑޫ ސިޓީސް ކަހަލަ ތަންތަން އައްޑޫ އިން ވެސް ހަމަ އަޅުމެންނަށް ތި ސޯލާ ޖެހުމަކީ ބޭކާރު ކަމެކޭ. މިހާރު ވެސް މިތާނގަ މިހިރަ އަނެއް ޖަނަރޭޓަރ އިތުރު ޖަނަރޭޓަރ ބަހައްޓަ ބަލާށޭ. އެއީ ހަމަ އަޅުމެންނަށް އައި ފީޑްބެކަކީ އޭރު. ދެން އެހެން ނަމަވެސް ހަމަ މި ޕްރޮޖެކްޓް އިމްޕްލިމެންޓް ވެ އަޅުމެންނަށް މި ހައިބްރިޑް ސިސްޓަމް މިގޮތަށް ވޯކް ކުރާކަން ފެނުނީމަ، ދެން މިސާލަކަށް ބުރުނި ކަހަލަ ރަށްތަކުގަ ވެސް ބެޓްރީ ބަހައްޓާފަ އަޅުމެންނަށް އަނެއް މި ހައިބްރިޑްކޮށް ސޯލާ ނިވޭ ގަޑީގަ ބެޓްރީން ޕިކްއަޕް ކުރާކަން، އެ ލޯޑް ޕިކްއަޕް ކުރާކަން އަދި އަނެއް ޖަނަރޭޓަރ ލޯޑް ނެތި އެތައް ގަޑިއިރަކަށް ނިއްވާލެވޭކަން އެކަން ފާހަގަ ކުރެވުނީމަ މީހުންގެ އަނެއް މި ވިސްނުމަށް ބަދަލު. އެހެންވީމަ އެއީ ވަން އޮފް ދަ އެޗީވްމަންޓްސް އޮފް މި ޕްރޮޖެކްޓް އިނގޭތޯ. ވަން އޮފް ދަ އެޗީވްމަންޓަކީ އަނެއް ޕެރެޑައިމް ޝިފްޓެއް ހަމަ އަޅުމެންނަށް ގާއިމް ކުރެވުނު މި ޕްރޮޖެކްޓް ޕައިލޮޓް އައިލެންޑްސްތަކުންނާ ދެން އައި ފޭސްތަކުން. ދެން އޭގެ ނަތީޖާއެއް ގޮތުން އަޅުމެން ދެން އަނެއް އަޙްމަދު، މިނިސްޓްރީގެ ފަރާތުން ހަމަ ޑީޖީ އަނެއް އެނގިލައްވާނެ. ދެން އަޅުމެން އަނެއް އިންޓްރޮޑިއުސް ކުރީ ނެޓް މީޓަރިން ޕޮލިސީއެއް. ދެން ނެޓް މީޓަރިން ޕޮލިސީ އިންޓްރޮޑިއުސް ކުރެވުނު އިރުގަ މި އަޅުމެންނަށް ފާހަގަ ކުރެވުނީ މި ސޯލާ ޖެހި ރަށްތަކުން ހަގީގަތުގަ އެމީހުން ވަރަށް ބޮޑަށް އަނެއް މިކަމަށް އަހުލުވެރިވެފައި ތިބި. އެމީހުންނަށް މިކަން ވަރަށް ބޮޑަށް ކޮންވިންސްވެފައި ތިބި. މިހާރުވެސް އަޅުމެންނަށް ހަމަ އަނެއް ނެޓް މީޓަރިން ވާގޮތަކީ މި އަޅުމެން އަމިއްލަ ފަރުދުންނަށް އަނެއް އެމީހުންގެ ގޭ ފުރާޅުގަ ޖަހައިގެން ސޯލާ އަނެއް މި ޖަހައިގެން އަނެއް ބިލް ކުޑަކުރެވޭ. ދެން މިވެސް އަނެއް މި އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކަމަކީ މި ސޯލާ ހުރި ރަށްތަކުގަ ތިބި މީހުންނަށް އެކަމަށް އަހުލުވެރިވެފައި ތިބޭ، އެކަން އެމީހުންނަށް ގަބޫލު ކުރެވިފައި ތިބޭ. އެހެންވީމަ، މިހާރު އަންނަ ނެޓް މީޓަރިން އެޕްލިކޭޝަންސްތަކަށް ބަލާއިރުގަ ސޯލާ އަޅުމެން ޖަހާފަ ހުރި ރަށްތަކުން އަންނަ އެޕްލިކޭޝަންސްތައް ހަމަ ވަރަށް ގިނަ ސޯލާ މިހާރު ނެތް ރަށްތަކަށް ބަލާއިރުގަ. އެހެންވީމަ، އެ އެޗީވްމަންޓް އަޅުމެންނަށް އަނެއް މި ކޮމިއުނިޓީއަށް އަނެއް މި ދެވިއްޖެ، އެ ޔަގީންކަން ދެވިއްޖެ. އެހެންވީމަ، އެއީ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް މި ސޯލާ ޖަހައިގެން އަޅުމެންނަށް އެގޮތަށް ހައިބްރިޑް ސިސްޓަމް ގޮތުގަ އަނެއް މި ގެންގުޅުނީމަ އަޅުމެންނަށް އެކަން ކޮންވިންސް ކުރެވިއްޖެ. މިހާރު ހަމަ ގާތްގަނޑަކަށް މުޅި ރާއްޖޭގެ ހުރިހާ އަނެއް މި ރައްޔިތުންހެން އަނެއް ހުރިހާ ފެނަކައިގެ ގައިމުވެސް ހުރިހާ ރަށްތަކެއްގަ އަޅުމެންނަށް އެކަން ފާހަގަ ކުރެވޭ. ދެން މީގަ އަޅުމެންނަށް ޗެލެންޖެސް އެއް ގޮތުގަ ފާހަގަ ކުރެވޭ އަނެއް މި އެންމެ ބޮޑު ދެކަމެއް ހަގީގަތުގަ. އެއްކަމަކީ ދެން ހަމަ ޑީޖީ ފާހަގަ ކުރެވި ގޮތަށް އަނެއް މި އޭރިއާ ނޫނީ ބިމުގެ ދަތިކަން. ކުދިކުދި ރަށްތަކުގަ ހަގީގަތުގަ އަނެއް މި މުޅި ރަށް ނިވާލެވޭ ވަރަށް ސޯލާ ޖަހާ ވާހަކަ ވަރަށް އާއްމު ވާހަކައެއް މީގަތޯ. ކީއްވެ ހެއްޔޭ ސޯލާ ނުޖަހަނީ؟ ދެން ސޯލާ ޖަހަން އަޅުމެން ކައުންސިލެއްގަ އެދޭއިރަށް ބުނާނެ މި ދަނޑުވެރިކަން ކުރަން ބިމެއްގަ ކިހިނެއްހޭ ސޯލާ ޖަހާނީ؟ ނޫނީ ތިމަން ކަމަކަށް އަނެއް އެލޮކޭޓް ކޮށްފަ ކިހިނެއްހޭ ދޭނީ؟ އެހެންވީމަ އަޅުމެންނަކަށް ހަގީގަތުގަ މުޅި ރަށް ނިވާ ވަރަކަށް ސޯލާ ޖަހާކަށް ނުއެއް ލިބޭ. ދެން ދާން ޖެހެނީ އަނެއް މި އެހެން ކަހަލަ އަނެއް އިނޮވޭޓިވް އަނެއް މި ގޮތްތަކަށް، މިސާލަކަށް ފްލޯޓިން ސޯލާ ނޫނީ އެހެން ކަހަލަ އަނެއް މި އެމާޖިން އެހެން ޓެކްނޮލޮޖީއަކަށް. ދެން އެހެން ނިއު އެމާޖިން ޓެކްނޮލޮޖީސްއަކީ އެހާ ޕްރޫވަން އެއްޗިއްސެއް ނޫން އަދި އަޅުމެންނަށް ރާއްޖޭގަ އަނެއް ގާއިމް ކުރާކަށް. ދެން ސޯލާ މި އިންނަނީ މި އެންމެ ޕްރޫވަން ޓެކްނޮލޮޖީއެއް ގޮތުގަ. އެހެން ނަމަވެސް ސޯލާގަ މި ދަންނަވާހެން ދިމާވާ މި މައްސަލަޔަކީ އަޅުމެންނަށް ބިމުގެ ނޫނިއްޔާމު އޭރިއާ، ލޭންޑް އޭރިއާ ހޯދަން ނޫނިއްޔާ. ދެން ބައެއް ކަހަލަ ސޮލިއުޝަންސް އަޅުމެންނަށް ނެރެވޭ. މިސާލަކަށް ބުނަންޏާ ކައުންސިލްގަ އަޅުގަނޑު މި ބުނަނީ ދަށް ތިބޭފުޅުންނަށޭ، މަތި ދޭށޭ އަޅުމެންނަށް ފުރާޅު. އެކަހަލަ ސޮލިއުޝަންސްތައް ނެރެވިގެން ކޮންމެސް އަޅުމެންނަށް އަނެއް މި ވަރަކަށް ސޯލާ ޖަހައިގެން އަނެއް މި ގާތްގަނޑަކަށް 8 އަވަރސް ވަރު ނިންމާލެވޭ ވަރު ވޭ. އެކަމް 24 އަވަރސް ނިންމާލެވޭ ވަރަށް ހަގީގަތުގަ ވަރަށް ބޮޑު އަނެއް މި އޭރިއާ، ލޭންޑް އޭރިއާއެއް. ދެން އޮޕޮޗުނިޓީ ކޮސްޓަށް ބަލާއިރުގަވެސް ކައުންސިލް ވެސް ފާހަގަކުރާ ވާހަކަތަކަކީ ރަނގަޅު ވާހަކަތަކެއް ހަގީގަތުގަ. ދެން ސޯލާ ޖަހާފަ ކީއްކުރަން ބާއްވަންވީކީ؟ އެއީ އެބޭފުޅުން. ދެން އަޅުމެންނަށް ރަނގަޅު، ޔުޓިލިޓީއަށް ރަނގަޅު، އަޅުމެން ހަމަ ސޭވިންގްސް ހަމަ ފުދޭވަރަކަށް ހަމަ ލިބޭ. ހަމަ ސޯލާ ޖެހުމުން ހަމަ އަނެއް މި ޑީސަލް ސޭވިންގްސް އަޅުމެންނަށް ލިބޭ. އޭގެ އާދެ މަނިޓަރީ އަނެއް މި ވެލިއު ވެސް އަނެއް ސޭވިންގްސް ވެސް އޭގެ އިތުރުން ހަމަ އެމިޝަންސް ވެސް ރިޑިއުސް ކުރެވޭ. އެގޮތަށް ބަލާއިރު ހަމަ ސޯލާ ޖެހުމަކީ ހަމަ ރަނގަޅު ކަމެއް. ދެން މީގަ މި އަންނަ ފުރަތަމަ ޗެލެންޖަކީ މި ބުނާ ލޭންޑް އޭރިއާ. ދެން ދެވަނަ ޗެލެންޖަކީ، އެންމެ ބޮޑު އަނެއް ޗެލެންޖަކީ ވަރަށް ވީކް އަޅުމެންގެ ނެޓްވޯކް އިނގޭތޯ. އަޅުމެންގެ އަނެއް މި ޑިސްޓްރިބިއުޝަން ނެޓްވޯކްސް ނޫނިއްޔާމު ޓްރާންސްމިޝަން ނެޓްވޯކްސް ވަރަށް ވީކް. އެހެންވީމަ، އަޅުމެންނަށް ހަގީގަތުގަ އަޅުމެން ބޭނުންވާ ވަރަށް އެނަޖީ އަނެއް މި މުޅި ގްރިޑް ތެރެއަކަށް ނޫނީ މުޅި އަނެއް ކޮމިއުނިޓީ އަނެއް މި އައިލެންޑަކަށް ނުވެ އަނެއް ފީޑް އިންއެއް ނުވެ ކުރެވޭ އެ ވީކް ގްރިޑާ އެކު. އެހެންވީމަ، ވަރަށް ބޮޑު ކޯސްޓެއް އަނެއްކާ ދާ ކަމެއް އަނެއްކާ އަނެއް މި ގްރިޑް ރިހެބިލިޓޭޓް ކުރުން. ރިހެބިލިޓޭޓް ކޮށްގެން ނޫނިއްޔާމު ހަގީގަތުގަ އަނެއް މި ގިނަ ރަށްތަކުގަ ހަމަ ނުއެއްޖެހޭ. އެހެންވީމަ މި ދެ ޗެލެންޖް އެންމެ ބޮޑު ދެ ޗެލެންޖަކީ އަޅުމެންނަށް. ދެން ތިމަން ކަމަށް މިދެންނެވިހެން ރާއްޖެ ޔުނީކް ސިނާރިއޯއެއްވީމަ އަނެއް ދެން އެނަޖީ މެނޭޖްމަންޓް ސިސްޓަމްސްތައް ވަރަށް ބޮޑަށް ހަމަ ކަސްޓަމައިޒްޑް ހަމަ ޔުނީކް އެނަޖީ މެނޭޖްމަންޓް ސިސްޓަމްސްތައް އަޅުމެން ގާއިމް ކުރަން ޖެހޭނެ. އެހެންވީމަ އެގޮތަށް ބަލާއިރު މީ މައިގަނޑު ޗެލެންޖެސްތަކެއް. އެހެންނަމަވެސް އެނަޖީ ޓްރާންސިޝަންއަށް ބަލާއިރު މިދެންނެވިހެން ވަރަށް ބޮޑަށް ޕެރެޑައިމް ޝިފްޓް އަޅުމެންނަށް ގެނެވިއްޖެ. އަޅުމެން އަނެއް މި ސޯލާ ޕްރޮޖެކްޓްސް އަނެއް މި ހިންގާފަ އޭގެ އަނެއް ސަކްސެސް އެ ބޭފުޅުންނަށް ފެނުނީމަ ހަމަ ކޮމިއުނިޓީއަށް. އެހެންވީމަ އެކަން ފާހަގަކޮށްލަން. އަހުމަދު އަލީ ފާހަގަކުރެއްވި ގޮތަށް ގްރިޑް މާ ކުޑައީ ވިދާޅުވިތާ، މި އަޅުގަނޑު ހިތަށް އަތޮޅެއްގެ މިސާލަކަށް އެއްރަށް އަނެއްރަށް މިހެން ގްރިޑަކުން ގުޅިދާނެބާއޭ؟ އެހެން ވެއްޖިއްޔާ ކުރިން ފާހަގަކުރެއްވި ގޮތަށް އެ އެޗީވް ކުރެވިދާނެބާއޭ؟ އާދެ، މި އަދި އެއް ޗެލެންޖް އަޅުމެންނަށް ވަރަށް ބޮޑު ޗެލެންޖެއް އެބައިން. އެއީ މި ދާއިރާއިން ކިޔަވައިގެން ތިބި ކުދިން ނެތުން. އެއީ ޓެކްނިކަލް، މި ބުނީ ހަމަ ޓެކްނީޝަނުންނާ އިންޖިނިއަރުންނާ އަޅުމެން ވަރަށް ބޮޑަށް ބޭނުންވާ. ހާއްސަކޮށް މި ސްކޫލެއް ޔުނިވަރސިޓީއެއް ވީމަ މިތަނުން މި ދާއިރާތަކުން ކުދިން ބިނާކުރުމަށް މި އަޅުމެން ވެސް އެހީތެރިކަން ފޯރުކޮށްދޭނަން. މި މަލްޓިލެޓަރަލް ޑިވެލޮޕްމަންޓް ބޭންކްސްއާ އެއްކޮށް އަޅުމެން މަސައްކަތް ކުރަނީ. އެހެންވީމަ އެ ބޭފުޅުންނާ ޔުނިވަރސިޓީސްތަކާ ގުޅިގެން މަސައްކަތް ކޮށްފީމުން އެކަން ކުރުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އެބައޮތް އަޅުމެންނަށް އެބަ ފެނޭ. ދެން ކުރެއްވި ސުވާލުގަ މި، އޮފްކޯސް، އަނެއް މި ބައެއް ސަރަހައްދުތައް، ބައެއް ރީޖަންތަކުގަ އިންޓަކަނެކްޓް ކުރެވިދާނެ. އެކަމް އަނެއްބައި ތަންތަނުގަ އިންޓަކަނެކްޓް ކޮށްގެން އެކަން ކުރުމަށްވުރެ މާ ރަނގަޅުވާނެ ވަކިން ބޭއްވިއްޔާ. އެ ތިލަ ހިސާބުތަކާ މިހާރު މިވާގޮތަކީ އަޅުމެން ބޭނުން ކުރަން ޖެހެނީ ސަބްމެރިން ކޭބަލް ދެއްތޯ. އެހެން ވަރަށް ކޮސްޓްލީ ކަމެއް. ދެން އެކަމް އެހެން ނަމަވެސް މި ކުރެވެން ހުރި، އިންޓަކަނެކްޓް ކުރެވެން ހުރި ތަންތަން މިހާރުވެސް ފެނަކައިން އެދަނީ ކުރަމުން ދައްތަ. އަދި އޭގެ އަޅުގަނޑުމެން މިހާރުވެސް އައިޑެންޓިފައި ކޮށްފަ އިންނާނެ 11 އަނެއް މި ލޮކޭޝަން ނޫނީ 11 އަނެއް މި pair of islands that we can interconnect. ދެން އޭގެ އިތުރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އައްޑޫ ސިޓީގެ ހަމަ ގުޅިފައި އަނެއް ގަމުން ފެށިގެން ގޮސް ހިތަދުއާ ހިސާބަށް އިންޓަކަނެކްޓް ކޮށްފަ އޮތީތީވެ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑެތި އަނެއް މި ފައިދާތަކެއް ވޭ. ދެން ސޯލާ އަނެއް އިންސްޓޮލޭޝަންސް ވެސް ވަރަށް ހަމަ ބޮޑެތި މެގަވޮޓުން އެ ޖެހެނީ ހަމަ އިންޓަކަނެކްޓް ކޮށްފަ އިނީމަ. ހަމަ އިންޓަކަނެކްޓް ކުރީމަ ޔެސް، އެޒް ޔޫ ސޭ، އަޅުގަނޑުމެންނަށް ސޯލާ ޕީވީ ނޫނީ ހަމަ ރިނިއުވަބަލް އެނަޖީ ކެޕޭސިޓީ އިތުރު ކުރެވޭނެ. އެކަމަކު އެ ވިތް ދަ ކޯސްޓް ހަމަ ކޮންމެ ކަމެއްވެސް އަންނާނެ ތާ ދެއްތޯ. އަޅުގަނޑު ހިތަށް އެރި ސުވާލެއް އަހާލަން އިނގޭ. އަނެއް މިހާރު އަލަށް މި ޕްލޭން ކުރެވެނީ ނޫންތޯ ރަށްތައް މިސާލަކަށް ތަންކޮޅެއް ބޮޑެތި ސްކޭލްގަ ވެއްޖެއްޔާ ގުޅީފަޅު، އަނެއް ގިރާވަރު ފަޅު މި ބިންތަކުގަ ހަދާ އިމާރާތްތަކަށް، އެޓްލީސްޓް ޕަބްލިކް ބިލްޑިންގްސްތަކަށް މި އިންޓަގްރޭޓް ކުރެވިދާނެ ބާއޭ، އަނެއް ސޯލާ މިސާލަކަށް ފުރާޅުގަ ދޯ. ދެން އަދި ބައެއް ހާލަތްތަކުގަ އެބަ ކުދި ރަށްތައް ވެސް އެބަ ހުރޭ. ކުރިން ބުނިހެން އިހްތިސޯސް ތެރޭގަ މި ހުންނަ ކުދި ކުދި ރަށްރަށް އިންޑަސްޓްރިއަލް ޔޫސަރސްއަށް ލޯކަލް އައިލެންޑްސުން ބޭނުން ކުރަން ވަރަށް ގިނަ މިހާރު ޕްލޭންސް ހަދަން އެބަ އާދޭ. ސޯ އެކަހަލަ ރަށްރަށުގަ ގިނަ ފަހަރަށް މި އުޅެނީ މި ޓޫރިޒަމް ނޫނީ ބޯޓް ބިލްޑިން އަދި އެހެން އެކި ކަހަލަ އިންޑަސްޓްރިއަލް ޔޫސަރސްގެ މިކްސެއް. ސޯ މިކަހަލަ ރަށްރަށުގަ އަނެއް ތަރައްގީ ކުރެވިގެން އަންނައިރު މިކަހަލަ ކަމެއް މި ސޯލާ އިންކްލޫޑް ކުރަން އިންޓަގްރޭޓް ކުރެވޭ ކަހަލަ ޕޮލިސީތަކެއް ހަދަން ފެނޭތޯއޭ ނޫނީ، ލައިކް، ޑޫ ޔޫ ތިންކް އެއާ ބެހޭގޮތުން އެބައިން ހެއްޔޭ ހިޔާލެއް؟ މިހާރު ވެސް މި ބިލްޑިންގްސްތަކުގަ ހަމަ އިންޓަގްރޭޓް ކުރަން އަޅުގަނޑު ކުރިން ދެންނެވިހެން ނެޓް މީޓަރިން ޕޮލިސީއެއް އޮވޭ. އެ ޕޮލިސީ، we can, there's room for reviewing it. But still މިހާރު ވެސް ހަމަ އަނެއް މި ބިލްޑިންގްސްތަކުގަ ހަމަ އިންޓަގްރޭޓް ކުރެވޭ ނެޓް މީޓަރިން ޕޮލިސީގެ ދަށުން. އަޅުގަނޑު ހީވަނީ ހަމަ ނެޓް މީޓަރިން ރެގިއުލޭޝަންގެ ދަށުން ކަންނޭނގެ މިތާނގެ ސޯލާ ޖަހާފަ އިންނާނީ. ހަމަ ބިލް ޒީރޯ ކުރެވޭނެ. ދެން އޭގެ އިތުރުން ވެސް ހަމަ އަނެއް މި އަޅުމެން މިހާރު ހަމަ އާ ޕަވަ ހައުސްތައް އަޅާއިރުގަ ވެސް ހަމަ ބެޓްރީ ސްޓޯރޭޖަށް ވެސް އަނެއް މި ޖާގަ ދީގެން ހަމަ ސޯލާ އެނޭބްލާސް އެކަހަލަ އަނެއް މި ކަންތައްތަކަށް އަނެއް މި ބަލާފަ ޑިޒައިން މި ކުރަނީ ސިސްޓަމްތައް. އެހެންވީމަ އެގޮތަށް އެންނާނެ. ދެން އިންޑަސްޓްރިއަލް އައިލެންޑްސް އާއި ހުރިހާ ކަންތައްތަކުގަ ވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ އަނެއް މި އެގޮތަށް އެ ކޮންސެޕްޓް ގެންގުޅެވޭނެހެން. ދެން އަޅުގަނޑު އަނެއް ޑީޖީ ހަވާލު. މީގެ އިންނަނީ އަނެއް މިވަގުތު އަޅުމެންގެ ކުރިން ވެސް ނާޝިދު ފާހަގަކުރެއްވި އަޅުމެންގެ ޕަވަ ސިސްޓަމްތައް މިހިރީ ވަރަށް އަންއޯގަނައިޒްޑް، އަންޕްލޭންޑް ގޮތަކަށް، މި އެޑްހޮކްކޮށް މި ޑިވެލޮޕް ކުރެވިފަ ހުރި ތަންތަން ދެއްތޯ. ކޮންމެސް ރަށުގަ ކޮންމެސް މީހަކު އިންޖީނެއް ބަހައްޓައިގެން ދެން އެ ނެޓްވޯކް ފުޅާވަމުން ވަމުން. ދެން އަޅުމެންގެ މި ބިމަޑީގަ ގިނަ ރަށްރަށުގަ ހުރި އެއްޗެއް ނުވެސް އެނގޭ. އެކި ސައިޒުގެ އެކި ހަރުގެ ކޭބަލް މިހިރީ ސްޕައިޑާ ވެބެއްހެން އޮންނާނެ ހަމަ އަދިވެސް ގިނަ ރަށްރަށް ދެއްތޯ ނާޝިދު. ދެން ހަމަ ޖެނެރޭޓަރުތައް ވެސް މިހިރީ އެކި ރަށުގަ އެކި އުމުރުގެ އެކި ސައިޒުގެ އެއްޗެހި ސައިޒް ކުރެވިގެނެއްނު. އެހެންވީމަ އެއްކަލަ މި އިންޓަމިޓެންޓް ސޯސްއަކުން އަޅުމެންގެ ގްރިޑަށް ފީޑު ކުރާ ކަމަށް ވަންޏާމު އެ އަންނަ ފްލަކްޗުއޭޝަންތައް ކޭޓާ ކުރެވޭނެ އިންތިޒާމް މި ބުނީ ހަމަޖައްސަން މި ޖެހެނީ. އެއީ އެއްކަމަކީ ބެޓްރީ އެނާޖީ މެނޭޖްމަންޓް ސިސްޓަމާ އެނާޖީ މެނޭޖްމަންޓް ސިސްޓަމް ގާއިމް ކުރުން. ދެން އެކަމަކީ ވެސް ފުދޭވަރެއްގެ ހަރަދެއް ހިނގާ ކަމެއް. އަޅުމެން މި ވަގުތު ވެސް މި އުޅެނީ ހުރިހާ ރަށަކަށް 24 ގަޑިއިރު ޔަގީންކަމާއެކު ކަރަންޓު ދޭނެ ގޮތްވެސް ވަރަށް އުނދަގުލުން މި ހޯދެނީ. އެހެންވީމަ އެ ޗެލެންޖް އެބައިން އަޅުމެންނަށް މާލީ ޗެލެންޖް ގޮތުން ހުރި ޗެލެންޖަސްތަކެއް. އެހެންވީމަ އަޅުމެން މި އިންސެންޓިވްސް ދީގެން ނަމަވެސް ޕްރައިވެޓް ސެކްޓާ އެޓްރެކްޓް ކުރެވޭތޯ މި ބަލަނީ. ދެން އަނެއްކަމަކީ އަޅުމެން މިހާރުވެސް މި ކަރަންޓު ވިއްކަނީ ވަރަށް ބޮޑަށް ސަބްސިޑައިޒް ކުރެވިފަ. އަޅުމެން 50% އޮފް ކޮންމެ މީހެއްގެ ބިލް އެ އިންނަނީ ސަރުކާރުން އަސްލު ސަބްސިޑައިޒް ކޮށްދީފަ އޯލްރެޑީ ބިލް އަންނައިރުގަ ވެސް. އެހެންވީމަ އެ ހުރިހާ ޗެލެންޖެއް ހުރީމަ ފުރަތަމަ އަޅުމެން މި ޖެހެނީ އެކަ ސޯލާ މި ހެޔޮ ގޮތުގަ ލިބޭ، މިސާލަކަށް ގްރާންޓް ނޫނިޔާ ކޮންސެޝަނަލް ލޯންސްގެ ގޮތުގަ ލިބޭ އެއްޗެހި ލައިގެން ބްލެންޑް ކޮށްގެން އަޅުމެން ސޯލާ ޖަހާފަ އެއްކަލަ އަޅުމެން މިހާރު 3 ބިލިއަން ރުފިޔާ އަހަރަކު ސަބްސިޑީގެ ގޮތުގަ އެބަ އަނެއް ހަރަދު ކުރޭ. އެހެންވީމަ އެބައި ކަވަ ކޮށްފަ ދެން އޭގެ އިތުރުން ފަހުން ކަންނޭނގެ އަޅުމެންނަށް އަދި މި ބުނާ ކަހަލަ ކަންކަމަށް ދެވޭނީ، އަންލެސް ވީ ގެޓް، އައި މީން، މި ބުނީ ކޮންމެސް ބައެއްގެ ސަޕޯޓް، އިންޓަނޭޝަނަލް ކޮމިއުނިޓީގެ ސަޕޯޓް. ވަރަށް ޓްރައި ކުރަން އެބަ އެކަން ވޭތޯ. ދެން މިހާރު ފުރަތަމަ ކަމަކީ އަޅުމެން އެ 33% ގޯލް ހާސިލް ކުރުން. އެ އަމާޒަށް އެބަ މަސައްކަތް ކުރޭ. އެކަމް ތީ ހަމަ އަޅުމެން ކުރަން ބޭނުންވާ ކަމަކީ. ހުރިހާ ރަށެއްގެ ޖެނެރޭޓަރުތައް ނިއްވާލަން އަޅުމެން ބޭނުންވަނީ. ތެންކް ޔޫ. އަޅުގަނޑުމެން ދެން ނިންމުމާ ހިސާބަށް މިހާރު މިދިޔައީ. އިތުރު ސުވާލު އޮވެއްޖެ. ހަމަ މިކަހަލަ ފުރުސަތެއް އައީމަ އަހާލާނެ އިނގޭތޯ. ދެން ގޭގޭ ކަރަންޓާ މިކަހަލަ ވާހަކަތަކެއް ބޮޑަށް މި ދެކެވުނީ ދެއްތޯ. އެހެންނަމަވެސް އެނަރޖީ ވަރަށް ބޮޑަށް އެބަ ބޭނުން ކުރޭ. ތިބޭފުޅުން ޓްރާންސްޕޯޓްގެ ވާހަކަ ދައްކަވާފަ، ވެސަލްތަކުގެ ވާހަކަ ދައްކަވާފަ. މި ލޭންޑް ޓްރާންސްޕޯޓް ރާއްޖޭގެ އިނގޭތޯ. މިއޮއް ކުޑަކުޑަ މާލޭގެ ހަމަ ވަރަށް ބައިވަރު ވެހިކަލްތައް ދެއްތޯ މި ދުއްވަނީ. އަޅުގަނޑު ހަނދާންވޭ އެއީ 2010 ވަނަ އަހަރު އަޅުގަނޑަށް ހީވަނީ ރައީސް ނަޝީދުގެ ވެރިކަމުގަ މި ސަބްސިޑައިޒް ކުރި ކޮންމެސް ކަހަލަ އިންސެންޓިވްއެއް ދީގެން މި ބެޓަރި ބައިސްކަލްތަކެއް ބައިވަރެއް މާލެ އެތެރެވި. އޭރު އަޅުގަނޑަށް ހީވަނީ އެއްޗެހި ރަޖިސްޓަރ ކުރާކަށް ވެސް ނުޖެހޭ ކަންނޭނގެ. އެކަހަލަ ކަންތައްތަކެއް އޭގެ ތެރޭގަ. ކޮންމެ ގޮތެއް ދައުލަތަކުން ކަމެއް ކުރަންޏާމު ކޮންމެސް ކަހަލަ އިންސެންޓިވްސްތަކެއް އޭގެ ތެރޭ އިންކްލޫޑް ކުރީމަ މި ރައްޔިތުންނަށް އެންކަރޭޖްމަންޓަކަށް މި ވަނީ ދެއްތޯ. އެހެންވީމަ އެއިރު ހަމަ ކުރި ބައެއް ކަންނޭނގެ ޗައިނާއަކީ އެ ދުވަސްކޮޅު ހަމަ. އެދޯ މިހާރު ޗައިނާއަށް ގޮސް އަޅުމެން ބަލާލާއިރު މި އުޅެނީ ވެހިކަލްތަކުގެ ވެސް ދެ ވައްތަރެއް، ގްރީން ބޯޑަކާ ބްލޫ ބޯޑަކާ. ހުންނައިރު އެމީހުންގެ ގިނައީ ބެޓަރި އެއްޗެހި. މަގެއްގެ މަތިން ސައިކަލެއް ނުވެސް ފެންނަނީ. އިންޖީނު އެޅި ސައިކަލް. އަޅުގަނޑު ގޮސް އެކޮޅުގަ އުޅޭ ގާތްގަނޑަކަށް 10 ވަރަކަށް ދުވަސް ނުވެސް ފެނޭ. މިއުޅެނީ އިންޖީނު އެޅި ސައިކަލެއް ނުފެނޭ. މި ކޯރުގަ ދުއްވާ މި ވެސަލްތައް ވެސް ހަމަ ހުންނަނީ ހަމަ އަނެއް ބެޓްރިން ހުންނަނީ. އަޑެއް ބަޑެއް ނީވޭތި ބަލާލާއިރު ހުންނަ ބެޓްރިން މި ހުންނަނީ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ލޯންގް ޓާމް ޕްލޭނެއްގަ މިހެން ވޯކް ކުރެވިދާނެތޯ؟ އަޅުގަނޑުމެން އެއިރު ވޯކް ކުރަމުން ދިޔަނަމަ އަޅުގަނޑަށް ހީވަނީ މިއަދު މިއޮއްހާ ބައިވަރު އިންޖީނުލީ ވެހިކަލްތަކެއް މާލޭ މަގުމަތިން ނުފެނުނީސް ކަންނޭނގެ. ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް މިކަން ކުރެވޭ؟ ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. ދެން މިހާރުވެސް އަޅުމެން ހަމަ އެ އިންސެންޓިވްސް އެބަ ހުރޭ. މިހާރުވެސް އަނެއް މި ބެޓްރީ ނޫނިޔާ މި ތިމާވެއްޓާ ރައްޓެހި އެއްޗިއްސަށް ޑިއުޓީ އެގްޒެމްޕްޓް ކޮށްފަ ހުންނާނެ. ދެން ހަމަ ވަރަށް ބޮޑު ޕަސެންޓެއް ޑީސަލް ނޫނިޔާ ޕެޓްރޯލުން އޮޕަރޭޓް ކުރާ އެއްޗިއްސަށް ހަމަ އެބަ ޑިއުޓީ ނަގާ. އެހެންވެ އެ އިންސެންޓިވް އެ މަގަށް އެބަ މަސައްކަތް ކުރެވޭ. އަޅުގަނޑު ހީވަނީ ޕްލޭނަރެއް ވެސް އިންނެވީމަ މާލޭގަ ހާއްސަކޮށް އެންމެ ގިނަ ވެހިކަލްސްތަކާ އެއްޗެހި މި އޮންނަނީ ހުޅުމާލެއާ މާލެއާ. ދެން މި މާލޭގެ ގެތައް މި އަރަނީ މައްޗަށް ދެއްތޯ. އެހެންވީމަ އަނެއް ގޭގޭގަ މީހުން މި ބެޓްރީ އޮޕަރޭޓެޑް ޗާޖިން ކަންތައްތަކުގަ ވަރަށް ބޮޑު ޗެލެންޖެސް އެބަހުރި އެމީހުންނަށް. އެއްކަލަ ތިރިން ޗާޖް ކުރެވޭނެ ގޮތްތަކެއް ނެތީމަ. ދެން އަނެއްކާ ޕާކިން ޗެލެންޖެސް އެބަހުރި އެއްޗެއް ޗާޖް ކުރަން ބަހައްޓާނެ ވެސް. ދެން ހަމަ އަނެއް ޗެލެންޖަކީ މި އެއީ ވެސް ހަމަ ލޯޑެއް ދެއްތޯ. ހުރިހާ ކާރުތަކެއް ޗާޖު ކުރަން ފައްޓާފީމުން އަޅުމެންގެ ޖެނެރޭޝަން މިހާރުވެސް މިއުޅެނީ މާލޭގެ ކިރިޔަ ކިރިޔާ ޕީކް ލޯޑު އެއްވަރަކަށް ކަރަންޓު ދެވޭނެ އިންތިޒާމް މާލޭގަވެސް މިހިރީ. ހަމަ އެންމެ ޖަނަރޭޓަރަކަށް ކަމެއް ދިމާވާއިރަށް ވެސް އެބަ މުޅި ތަނުން ކަރަންޓު ކަނޑާލަނީ. އެހެންވީމަ އަޅުމެން ހަމަ ވަރަށް ވަލްނަރަބަލް ކަންޑިޝަނެއްގަ މި ތިބީ މިހާރު މިވަގުތު. އެ ހާއްސަކޮށް އެކަހަލަ މި އަންއެކްސްޕެކްޓެޑް ލޯޑްތައް އަންނަން ފެށީމަ އަޅުމެންނަކަށް އަނެއް މިވަގުތު މި ނިޒާމްތައް ހުރި ގޮތުން އެކަންކަން އެހާ ބޮޑަށް ފަހިވާ ގޮތަކަށް ނޫން މިހިރީ. އެހެންނަމަވެސް ތި ވިދާޅުވި އިންސެންޓިވްސްތައް ވެސް އެބަހުރި. އަދި އެ މަގަށް އެބަ މަސައްކަތް ވެސް ކުރެވޭ. އަޅުގަނޑު ފާހަގަކޮށްލީ އޭރު ވާހަކަ ދެއްކިއިރުގަ މި އަޅުމެން މިހާރުވެސް އެބަ ޕައިލެޓް ކުރަމޭ އަނެއް ސޯލާ ޕަވަރޑް ފެރީއެއް ދެއްތޯ. އޭގެ އިތުރުން ހަމަ މި ބައިސްކަލްތައް ޕްރޮމޯޓް ކުރަން. ދެން ރާއްޖޭގަ މި ބައިސްކަލް އެއްޗެހި އެހާ ބަލައެއް ނުއެއް ގަނޭ. ކޮންމެ މީހަކުވެސް މި ބޭނުންވަނީ ވަރަށް ބާރަށް، ވަރަށް އަވަހަށް ތަންތަނަށް ދާން. ދެން ވެދާނެ ރާއްޖޭގެ ކްލައިމެޓް މި އޮންނަ ގޮތުން ކަމަށް ވެސް މިހާރު ވަރަށް ހިއުމިޑް ހޮޓް ތަނެއް ދެއްތޯ. އެހެންވީމަ ދާހިތްލާ ފޯވެފަ މި ހުންނަނީ އޮފީހަށް އަންނައިރުގަ ވެސް. އެކަހަލަ ކަންކަން ވެސް އެބަހުރި. ދެން ތީ ހަމަ ވަރަށް ރަނގަޅު ކަންކަން. އަޅުމެން އެ ކަންކަން ހާސިލް ކުރުމަށް ފުރަތަމަ މި ބުނަނީ އެންމެ ބޭސިކް ކަންކަމަށް އެޑްރެސް ކުރެވޭތޯ މި ބަލަނީ. މިސާލަކަށް، ލެޓްސް ސޭ، މި 24 އަވަރސް އަންއިންޓަރަޕްޓެޑް ޕަވަރ އެއް މި ފޯރުކޮށްދިނުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެކަމަށް އެބަ މަސައްކަތް ކުރަންޖެހޭ. އެކަން ނުކޮށެއް މީއްޗެހި ނެތް ގެނެވޭކަށް. އެކަމް އަޅުމެންގެ މާލީ ކަންކަން މި ހުންނަ ގޮތުން ހަމަ އެ ޗެލެންޖް އޮތީ ހަމަ. އަނެއް ތި ވިދާޅުވާހެން ހަމަ ޗާޖިން ސްޓޭޝަންތައް ހަދައިގެން. ދެން ސޯލާ ޗާޖިން ސްޓޭޝަން ވެސް ހެއްދާނެ. އެކަމް މާލޭގަ އެ ޗެލެންޖް އެބަހުރި. ދެން ހަމަ އެ މަސައްކަތް ނުކުރާ، ކުރޭ އެބަ އިނގޭތޯ. ދެން ހަމަ އެ މާލީ ތަނަވަސްކަން އޮތްވަރަކުން އެކަން ކުރެވޭތޯ މި ބަލަނީ. ތެންކް ޔޫ. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު މި ސާފުކޮށްލަން ނޫނީ ޚިޔާލަކަށް ވެދާނެ ފަހަރު މި ޑިރެކްޓަރ ޖެނެރަލް ފާހަގަކުރައްވާ ވަރަށް މި ތަމްރީނު ވެފަ ތިބި މީހުން މަދު ވާހަކަ. ދެން އަޅުގަނޑުމެން ވިލާ ކޮލެޖުގަ މި އެބަ ހިންގަން އިލެކްޓްރިކަލް އިންޖިނިއަރިން، އިލެކްޓްރޯނިކް އިންޖިނިއަރިން، ކޮމްޓްރޯނިކް އިންޖިނިއަރިން. އަޅުގަނޑުމެންނަށް މި ކުރި ކުދިންނާ ބައްދަލުވާއިރު ފާހަގަކުރާ އެއް މައްސަލައަކީ، ފައިސާ ނުލިބިގެން ކިޔަވަން ވަރަށް ބޭނުންވޭ، އެކަމަކު ދައްކާނެ ފައިސާ ނެތުމެއް. ދެން މި ވަރަށް މަޝްހޫރު އެއްޗެއް މި ހިލޭ ޑިގްރީ ވާހަކަ، މި ސަރުކާރުން މިދޭ. ދެން އޭގެން މި ލިބެނީ ހަމަ ޝަރީއާ ކޯހެއް ހަދާ ކުއްޖަކަށް ލިބޭވަރު ކޯހެއް. މިސާލަކަށް ވިލާ ކޮލެޖަށް ބަލާކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެބަހުރި އިލެކްޓްރިކަލް އިންޖިނިއަރިން ކިޔަވާ ކުއްޖާ 3 އަހަރުގަ އޭނަ ޕްރެކްޓިކަލްސް ގެންދާނެ ލެބްތައް ހެދިފަ. އެހެންވީމަ، މި ކޯހަކީ އެވަރު އަގުބޮޑު ކޯހެއް. އެކަމަކު މި އެ ކަމާބެހޭ އިދާރާތަކަށް ހިއެއްނުވޭ އެކަން އެގޮތަށް ފާހަގަކުރައްވާހެން. އެހެންވެ، މީ ބާރުއެޅުއްވިދާނެ ކަމެއްތޯ މި ގައުމުގެ އެހާ ބޮޑު ނީޑް އޮތް ކަމަކަށް ވީއިރުގަ، މި ހަޔަރ އެޑިއުކޭޝަން ތިއްބަވާ ބޭފުޅުންނަށް ވެސް އަދި އެނޫން ވެސް ސަރުކާރު ކަމާބެހޭ އިދާރާތަކަށް ބާރުއެޅިއްޖެ ނަމަ، މިފަހަރު ވެސް ހަމަ ކުރިމަތިލި ކުދިންނަށް މި އެކަމާ އުޅެފަސް ދޫކޮށްލަން މި ޖެހެނީ، ބޭނުން ވެފަސް ދޫކޮށްލަން މި ޖެހެނީ، އޭގެން ކަވަރ ނުކުރެވޭތީވެ. އެކަން ފާހަގަކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ. އަޅުން ފާހަގަކޮށްލިން ކަންނޭނގެ މި ކުރީގަ ދެއްތޯ މި ސްކޫލެއް ވެފަ ޔުނިވަރސިޓީއެއް ވީމަ މި ތަނުގަ އަޅުމެން ގުޅިގެން މަސައްކަތްތަކެއް ކުރެވިދާނެ. ދެން އަޅުމެން މިހާރުވެސް މި މަސައްކަތް ކުރަނީ މަލްޓިލެޓަރަލް ޑިވެލޮޕްމަންޓް ބޭންކްސްއާ އެއްކޮށް. ދެން އަޅުމެންނަށް އެ ލިބޭ އަނެއް މި ޕްރޮޖެކްޓްތަކުން އަޅުން ހީވަނީ އެކަން ކުރެވިދާނެ. ހަމަގައިމުވެސް އެ ޕްރޮޖެކްޓް ޕީރިއަޑުގަ ކޮންމެސް ކޮންޓްރިބިއުޝަނެއް އަޅުމެންނަށް އޭގެ ތެރެއިން އަނެއް އެލޮކޭޓް ކުރެވިދާނެ. ހަމަ ހިނގާ އެކަމާ ވާހަކަ ދައްކަމާ، ދައްކާގެން އަޅުން ހީވަނީ ކޮންމެސް ނަތީޖާއެއް ލިބޭނެކަން. ތެންކް ޔޫ ވެރީ މަޗް. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަގުތު ހޯދަވައިގެން އަޅުގަނޑުމެން މިހެން ދަންނަވާލުމަކަށް ވަދެ ތި ދެއްވި ޚިޔާލުތަކާ ހިއްސާ ކުރެއްވި ތި ޕްރޮޖެކްޓްތަކާ. ދެން އަޅުގަނޑުމެންނަށް އާއްމުކޮށް ހަމަ އަޑުނުސް އިވޭތީ ވަރަށް ގިނަ ކަންކަން އެބަ ކުރައްވާކަން ފާހަގަކުރެއްޖެ، ހާއްސަކޮށް ރިނިއުއެބަލް އެނަޖީގެ ދާއިރާއިން. ދެން ޕާސަނަލީ އަޅުގަނޑު އެނގޭ ކިނބިދޫގަ އެ އިފްތިތާހު ކުރި އެއްރަށް ދެއްތޯ ފެނަކަ ތި ވިދާޅުވި ގޮތުން. ދެން މި އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ދަންނަވާލާނަން އަޅުގަނޑުމެންގެ ވައިސް ރެކްޓަރ މި ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން. ސޮރީ، ޗީފް އޮފް އެގްޒަމިނޭޝަން އަޙްމަދު ނަސީރު. އަޙްމަދު ޢަލީ. ފޮޓޯ ނަގާލުމަށް. އޯކޭ. ޢަބްދުﷲ ނާޝިދު. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެހެން މިހާ ހިސާބުން މިއަދު ހަމަޖެހިފައިވާ އިމްޕެކްޓް ރޫމް ސެޝަންތައް ނިމުނީ އިނގޭތޯ.